បាទលោកដានៀងកញ្ញាជាទីមេត្រីសហរដ្ឋអាមេរិកដាក់មេកងអង្គរៈលោកហ៊ុនសែនក្នុងបញ្ជីខ្មៅដែលត្រូវបង្កទ្រព្យសម្បត្តិមុនគេលោកហ៊ីងប៊ុនហៀងដែលជាមេបញ្ជាការនៃកងអង្គរៈរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនត្រូវបានការិយាល័យកិច្ចការសាធារណៈនៃនាយកដ្ឋានរដ្ឋនាគារអាមេរិកប្រកាសការពីថ្ងៃទី12ខែមិថុនាម្សិលមិញដោយបញ្ចូលទៅក្នុងបញ្ជីខ្មៅនៃបុគ្គលដែលត្រូវរងទណ្ឌកម្ម ក្រោមច្បាប់ក្លូបមេកនីស្គីដោយសារតែការចូលដៃចូលជើងក្នុងការរំលោភសិទ្ធិមនុស្សនិងលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាសហរដ្ឋអាមេរិករកឃើញថាលោកហ៊ីងប៊ុនហៀងបានរំលោភសិទ្ធិមនុស្សធ្ងន់ធ្ងរក្នុងរយៈពេលជាច្រើនឆ្នាំចុងក្រោយនេះរួមទាំងអំពើហិង្សាកាលពីឆ្នាំ2013នៅក្បែរវត្តភ្នំ និងអំពើហិង្សាវាយដំដំណាងរាជគណៈបកប្រឆាំងពីររូបនៅមុខរដ្ឋសភាកាលពីឆ្នាំ2015លោកហ៊ីងប៊ុនហៀងក៏ជាប់ពាក់ព័ន្ធនឹងអំពើហិង្សាក្នុងការបង្ក្រាបលើក្រុមអ្នកតវ៉ានិងសកម្មជនគណបកប្រឆាំងដូចជាការបោកគ្រាប់បែកលើអ្នកតវ៉ាអហិង្សាកាលពីឆ្នាំ1973ដែលធ្វើឲ្យស្លាប់និងរបួសមនុស្សជាច្រើនរួមទាំងរបួសជនជាតិអាមេរិកាំងមួយរូបផង ជាលទ្ធផលនៃអំពើរំលោភសិទ្ធិមនុស្សទាំងនេះខាងរដ្ឋាភិបាលអាមេរិកនិងចាត់វិធានការទាំងឡាយដើម្បីបង្កទ្រព្យសម្បត្តិឬផលប្រយោជន៍ផ្សេងៗទៀតដែលពាក់ព័ន្ធនឹងលោកហ៊ីងប៊ុនហៀងមិនត្រឹមតែបង្កទ្រព្យសម្បត្តិលោកហ៊ីងប៊ុនហៀងប៉ុណ្ណោះទេសហរដ្ឋអាមេរិកក៏នឹងហាមឃាត់ជនជាតិអាមេរិកាំងដទៃទៀតមិនឲ្យរកស៊ីឬទាក់ទងជាមួយនឹងលោកហ៊ីងប៊ុនហៀងទៀតនោះឡើយនេះជាករណីទីមួយហើយដែលសហរដ
ែនដែលកំពុងរងការថ្កោលទោសយ៉ាងចាស់ដៃពីសំណាក់សហគមន៍អន្តរជាតិក្នុងរឿងរំលោភសិទ្ធិមនុស្សនិងបំផ្លាញលទ្ធិប្រជាធិបតេយ្យក្រោយការរំលាយគណបក្សសង្គ្រោះជាតិស្របពេលជាមួយគ្នានេះដែរតំណាងរាស្ត្រសហរដ្ឋអាមេរិកកំពុងតែពន្យល់ច្បាប់ស្តីពីប្រជាធិបតេយ្យនៅកម្ពុជាឆ្នាំ2018ដើម្បីដាក់ទណ្ឌកម្មបន្ថែមទៅលើលោកហ៊ុនសែននិងក្រុមគ្រួសារព្រមទាំងក្រុមមន្ត្រីជាន់ខ្ពស់ក្នុងរបបក្រុងភ្នំពេញដទៃទៀតនាពេលឆាប់ៗខាងមុខនេះសហភាពសហជីពកម្ពុជាស្នើទៅព្រឹទ្ធសភាកុំឲ្យអនុម័តលើសេចក្តីព្រាងច្បាប់ស្តីពីវិសោធនកម្មច្បាប់ការងារដោយសារយល់ឃើញថាច្បាប់នេះនឹងធ្វើឲ្យប៉ះពាល់ដល់ផលប្រយោជន៍របស់កម្មករក្រោយពេលដាក់ឲ្យអនុវត្តរបបក្រុងភ្នំពេញចង់កែប្រែមាត្រាចំនួន8នៃច្បាប់ស្តីពីការងារដោយលើកឡើងថានេះជាការគិតគូរពីផលប្រយោជន៍របស់កម្មករនិយោជិតក៏ប៉ុន្តែសហជីពឯករាជ្យមិនគ្រប់គ្រងចំពោះដំណើរការកែប្រែច្បាប់នោះឡើយត្បិតវាត្រូវធ្វើឡើងដោយគ្មានការពិភាក្សាផ្ដោតយោបល់ឲ្យបានគ្រប់ជ្រុងជ្រោយពីគ្រប់ភាគីពាក់ព័ន្ធនោះឡើយបាទពីរដ្ឋធានីវ៉ាស៊ីនតោនលោកតាំងសារដារាយការណ៍អំពីរឿងនេះប្រធានសហជីពការងារកម្ពុជាលោករងឈុនស្នើឲ្យព្រឹទ្ធសភាបញ្ជូនសេចក្តីព្រាងច្បាប់នេះទៅឲ្យរដ្ឋាភិបាលពិនិត្យមើលឡើងវិញព្រោះលោកយល់ថាមេត្រាមួយចំនួននៃសេចក្តីព្រាងច្បាប់នេះនឹងធ្វើឲ្យកម្មករនិយោជិតខាតបង់ប្រយោជន៍និងប៉ះពាល់ដល់សិទ្ធិសេរីភាពរបស់សហជីពលោកយល់ឃើញថាការស្នើពីរបបលោកហ៊ុនសែនឲ្យមានការធ្វើវិសោធនកម្មច្បាប់ស្តីពីការងារដោយគ្មានការពិគ្រោះយោបល់ជាមួយនឹងសហជីពនេះគ្រាន់តែជាការធ្វើឡើងតាមការចង់បានរបស់នយោជកនិងបើកឱកាសឲ្យពួកគេបានរួចផុតពីកាតព្វកិច្ចនៅពេលរោងចក្របិទទ្វារប៉ុណ្ណោះលោកក៏បានស្នើឲ្យរបបក្រុងភ្នំពេញពិនិត្យមើលឡើងវិញនៅសេចក្តីព្រាងច្បាប់នេះនិងបញ្ចូលចំណុចសំខាន់ៗមួយចំនួនទៅក្នុងសេចក្តីព្រាងច្បាប់នេះចំណុចទាំងនេះរួមមាននយោជកត្រូវតម្កល់ប្រាក់នៅក្នុងរតនាគារជាតិទុកបើកឲ្យកម្មករនយោជិតក្នុងករណីរោងចក្របិទទ្វារការរក្សាទុកមាត្រា87ចាស់និងប្រាក់បំណាច់បណ្ដឹងចេញហើយបើកការទូទាត់ប្រាក់បំណាច់អតីតភាពជូនកម្មករដែលនយោជកត្រូវធ្វើឡើងរៀងរាល់3ឆ្នាំម្ដងយើងចង់ឲ្យរដ្ឋាភិបាលត្រូវតែមានវិធានការផ្សេងពីនឹងមិនមែនធ្វើបែបនឹងដើម្បីតោះបន្ទុកនៅពេលរោងចក្របាត់នេះស្នើវិសោធនកម្មបែបនេះគ្រាន់តែជាការចង់បានឬគាត់ចិត្តនយោជកតែប៉ុណ្្នឹងទេហើយមិនបានគិតគូរអំពីផលប្រយោជន៍កម្មករកម្មការនេះកាលពីសប្តាហ៍មុនសមាជិករដ្ឋសភានៃរបបក្រុងភ្នំពេញបានលើកដៃអនុម័តសេចក្តីព្រាងវិសោធនកម្មច្បាប់ស្តីពីការងារដោយសម្លេងគាំទ្រ107លើ109សម្លេងរដ្ឋមន្ត្រីក្រសួងការងារនិងបណ្ដុះបណ្ដាលវិជ្ជាជីវៈលោកអ៊ិតសំហេងបានថ្លែងការពៀនៅក្នុងឱកាសនោះថាសេចក្តីព្រាងច្បាប់នេះធ្វើឡើងដើម្បីការពៀផលប្រយោជន៍កម្មករនិយោជិតសម្រាប់បន្ទុកនិយោជកក្នុងការទូទាត់ប្រាក់បំណាច់អតីតភាពការងារ
ដែលមានលក្ខណៈជាប្រព័ន្ធបញ្ជាការរក្សាទុកនៅប្រាក់បំណាច់អតីតភាពរហូតដល់ពេលបញ្ចប់កិច្ចសន្យានិងលើកកម្ពស់ភាពសុខដុមរមនាក្នុងទំនាក់ទំនងវិជ្ជាជីវៈតាមរយៈការកាត់បន្ថយការតវ៉ាទាមទារនិងការទូទាត់ប្រាក់បំណាច់ផ្សេងៗ លោកបន្ថែមថាសេចក្តីព្រៀងច្បាប់នេះក៏ដើម្បីកាត់បន្ថយការចំណាយរបស់រដ្ឋាភិបាលដែលត្រូវដោះស្រាយសំណងចំនួនម្ចាស់រោងចក្រក្នុងករណីពួកគេរត់ចោលកម្មករផងដែរអ្នកនាំពាក្យប្រសិទ្ធភាពលោកមុំមុននាងថ្លែងថាគណៈកម្មាធិការអចិន្ត្រៃយ៍ប្រសិទ្ធភាពនៅបាគិតប្រជុំពិភាក្សាលើសេចក្តីព្រៀងច្បាប់នេះនៅថ្ងៃទី14ខែមិថុនាខាងមុខលោកបន្តថាប្រសិទ្ធភាពមិនចាប់អារម្មណ៍ទៅនឹងការស្នើពីសំណាក់សហភាពសហជីពកម្ពុជាល
ពីការងារកម្ពុជាលោករងឈុនស្នើឲ្យប្រសិទ្ធភាពបញ្ជូនសេចក្តីប្រកាសមកនេះជារឿងត្រឹមត្រូវនិងផ្ដល់ផលប្រយោជន៍ជាច្រើនដល់កម្មករ ច្បាប់តែគឺប្រកាសថ្មីនេះគឺជាកិច្ចពិភពវិស័យកម្មកកម្មការនេះនឹងបិទប្រកាសណាស់គាត់អត់មានបានអីចិត្តទៅលើកពីហេតុផលមកហើយខុសកន្លែងណាឥឡូវប្រកាសណាមានប្រាទីក៏មិនឲ្យខុសនឹងឲ្យគាត់លើកយកមកនិយាយមកយ៉ាងមានបិទឲ្យតែគេចាប់ដើមធ្វើអូយបើមិនខុសហើយគាត់ឆ្លាប់នេះខុសហើយតាមពិតគឺទស្សនៈគាត់ទីស្គាល់ហើយរងឈុនហូគាត់ស្អីក៏តែប្រឆាំងដែរ ប្រធានសហភាពសហជីពកម្ពុជាលោករងឈុនបដិសេធថាអ្វីដែលលោកកំពុងធ្វើនេះគឺដើម្បីផលប្រយោជន៍កម្មករប៉ុណ្ណោះមិនមានពាក់ព័ន្ធទៅនឹងរឿងនយោបាយឡើយលោកបញ្យលថាមេត្រា 1 ចំនួននៃសេចក្តីព្រៀងច្បាប់នេះជាការធ្វើឲ្យខាតប្រយោជន៍កម្ពុជាដូចជាមេត្រា 83 ថ្មីដែលបើកឱកាសឲ្យនយោជកបានរួចផុតពីកាតព្វកិច្ចនិងមិនទទួលខុសត្រូវចំពោះកម្មករនយោជិតក្នុងករណីសហគ្រាសឬគ្រឹះស្ថានទាំងនោះបិទទ្វារ ចំណែកមេត្រា86ថ្មីដែលចែងអំពីការទូទាត់ប្រាក់បំណាច់អតីតភាពការងាររៀងរាល់6ខែម្ដងនោះវិញលោកថានេះមានន័យស្មើទៅនឹងការបញ្ចប់កិច្ចសន្យាការងាររបស់កម្មករនិយោជិតអតីតសមាជិកកោជបរូបនេះជឿជាក់ថាបន្ទាប់ពីច្បាប់នេះត្រូវអនុវត្តកម្មករនិយោជិតក្នុងវិស័យឧស្សាហកម្មកាត់ដេរសម្លៀកបំពាក់ស្បែកជើងនិងកាបូបនឹងត្រូវប្រើប្រាស់កិច្ចសន្យាការងារមានកំណត់ថេរវេលា ឬហៅម្យ៉ាងទៀតថាជាកិច្ចសន្យាខ្លីដែលជាការបើកផ្លូវឲ្យនយោជកងាយស្រួលបញ្ឈប់កម្មករនយោជិតកម្មការនីមានផ្ទៃពោះនិងឋានៈដឹកនាំសហជីពនៅតាមរោងចក្រពេលដែលថៅកែមិនពេញចិត្តកម្មករនយោជិតណាម្នាក់ដោយគ្រាន់តែយកលេសឈប់បន្តកិច្ចសន្យាឲ្យ បើសិនជាច្បាប់មិនចូលជាធរមាននៅពេលហ្នឹងកម្មករនៅក្នុងស្រុកខ្មែរទាំងអស់ហ្នឹងមិនប្រើកិច្ចសន្យាមានភារកិច្ចកំណត់ទេបាទអញ្ចឹងមានន័យថាប្រើកិច្ចសន្យាការងារខ្លីៗការដែលប្រើកិច្ចសន្យាការងារខ្លីៗហ្នឹងហើយដែលធ្វើឲ្យប៉ះពាល់ទៅដល់សិទ្ធិសេរីភាពសហជីពហើយប៉ះពាល់ដល់ផលប្រយោជន៍កម្មករនិយោជិតប៉ះពាល់ហើយមិនទៅដល់កិច្ចសន្យាខ្លីៗបើសិនមិនយល់ ចុះមិនបញ្ជាក់ឬមិនសบายចិត្តទៅលើកម្មកកម្មការនីណាម្នាក់គេនឹងអាចបញ្ឈប់តាមរយៈបដិកិច្ចសន្យាឬរំលាយកិច្ចសន្យានឹងដោយហេតុផលយកលេសថាគេមិនបន្តកិច្ចសន្យាឲ្យកម្មកតរទៀតទេពីព្រោះការដែលបើកបដិណឹងវាស្មើនឹងរំលាយកិច្ចសន្យាការងារចំណែកប្រធានសហភាពការងារកម្ពុជាលោកអាត់ធុនវិញក៏មិនគ្រប់គ្រងការធ្វើវិសោធនកម្មច្បាប់នេះដែរ ដោយលោកបញ្ជាក់ថាដំណើរការនេះត្រូវបានធ្វើឡើងដោយគ្មានការពិភាក្សាឬពិគ្រោះយោបល់ឲ្យបានស៊ីជម្រៅពីគ្រប់ភាគីពាក់ព័ន្ធឡើយខណៈមេត្រា 1 ចំនួនដែលក្រុងកែប្រែនោះអាចនឹងប៉ះពាល់ដល់ផលប្រយោជន៍របស់កម្មករលោកអះអាងថាច្បាប់ស្តីពីការងារដែលបានអនុវត្តនៅក្នុងពេលកន្លងទៅនេះមានភាពល្អប្រសើរនិងមានប្រព័ន្ធការពារផលប្រយោជន៍កម្មកររួចជាស្រេចដូចនេះការកែប្រែណាមួយដែលនាំទៅរកការធាក់ថយក្រោយវិញនោះមិនមែនជារឿងដែលរដ្
ខ្ញុំតាំងសារ៉ាដាអាស៊ីសេរីពីរដ្ឋធានី Washington
บาดลูกดำเนินกัญญาจิตติมตรีลูกดำเนินกับปวงตามนาสลับกาบสายระบบวัตถุอาศัยใส่สายเจงปีรถเทียร์วอชิงตันในสหรัฐอเมริกาบาดเจ้าโตนังกาบอชนาวในเปลือกไข่มุกในวิ่งดอมนางสหกุมขมายในออสเตรเลียดังกาปิดท้ายจิตดับปีคายมิถุนามาสลับมันทา สถานตูจปนประจำนาติกรงกองเบราในรัฐเทนนีประเทศออสเตรเลียยุโรปโรมตัวญัติระบบปุกิไฮมอนเตรจอนปุกิการนโยบายในสถานตูจปนได้แจ้งมกตัวญัติบานซอนยาธาหนึ่งบรรจุญัตินุจูนเตอร์รถทาพิบาลบักล้วนดับใบปีนัดหนึ่งสมัยเลือญัตนาสมนุญัติระบบสหกุมขมายในประเทศออสเตรเลียได้จูนสถานตูจปนในปีนี้ เมียนเจ้าฮาตเลคาระบอบประเจี๊ยบรถขมายได้รูนตีนุเชียงมวยปอนปีรอยเนี่ยคลำซายัดนุคือสนาเตอร์รถทาพิบาลญี่ปุ่นเอาชุบรอจมนวยกาบอชนาวในกัมพูชีในเปรคามุกนี่การเตรียมตีอัตราจำนวนกาบอชนาวนี่โปรสหกุมขมายในประเทศออสเตรเลียโยธาจมนวยระบอบญี่ปุ่นคือหาดูจีกาสำรับประเจี๊ยบรถขมายอย่างดุชนาวได้ ทบไอกาบอชนาวเดอร์ไทตีมาเผยเป็นบนคายกากระดาคามุกคือจิกาบอชนาวคลายคลายประเจี๊ยบรถขมายรวนในประเทศออสเตรเลียเนี่ยในสไลจีกับอันได้ปลุกประดามกาดานยันนี่บานเอาอาชีสไลดังทามนตรีจอนปูกิจการนโยบายในสถานตูจปนจีเนจเจงมอกตัวยันนูได้ต่อจีนในตัวติดมนตรีสถานตูบานจำนายเปลี่ยนเชียงมวยเมาดับใบส่วนน้อมกรมประเจี๊ยบรถได้เตอร์ดานยันนูในสไลโยธา การดันยันนี้คือจิจุกใจในการเตรียมตีระบบสหกุมขมายในออสเตรเลียยังแหลมแหลมแหลมเป็นเจงยบอสคือเรียกที่บรรเทาเอาจริงๆบิการ์ดการคอร์ดควายบอลเยอะแต่ยังจะเอาไอเกอเตรียมไม่ไรจมลุยเดี๋ยวเราทำไปบอชนาเนี่ยคือกระทำเบอร์เซนเยอะที่เอาจมลุยแต่ใจด้วยเวลาพวกนั่งในบ้านเชียงเต้ให้เวียนนั่งแต่ที่สำลักขมายยังสำลักจิตใจสำลักขมายสำลักขมายนั่งต่อขมายหรือว่านั่งอยู่กลางกลางนั่นแหละ ประเทศกนาปาสังกูเชียร์ประจำที่กรงซิดนีย์ในไซส์วันนีรองเคได้โจรมการดันยันนี่บานอันดังทาในสไลบานในริบรอปรับเตอร์บนเตยสถานทูตญี่ปุ่นทากาบอชนาวได้ขมิ้นกนาปาสังกูเชียร์โจรมคือมันชลบรรจังปีชันเจะเปิดประกาศระบอบมาจากชนาวฮาวิกรอนใต้จิกาบอชนาวคลายคลายปนอ เป็นเรื่องอะไรนั่นคือมันถ่ายการจับด้วยนาอันจังถ่ายจิ้งพอดกวาดมันเจอสนานั่งตารางบอลคางเกามันปอดอะไรก็ได้จับบอลหมอนจ้ากวาดทากวาดมันเพื่อไม่เป็นยืนสักในสนาในยืนจังเอาไปเตะจับบอลนั่งชกความต่อไอจิ้งจักชกสปอร์ตอุปถัมจับด้วยไอ้เนี้ยนะกลายปีกาดานยัดในสถานตูจับบอลในปีนี้ในสไลส์วันนี้รองเค บานอมปิวนิวดอปเจียบรอดในขนมสลบกบเอาเตอร์บอชนาวในไทยตีมาเผยประมวลคายกากระดาคามุกนี่ในปีนี้ประเจียบรอดรูนในกลางประเทศกบปงเตรียมเตี๋ยตามระยะการดันยัดหนึ่งทัวร์ปาตกรรมในตามประเทศปุกเกอปุงรูนเนอร์โดยจินเนอร์มุกสถานตูดหรือเนอร์มุกองกาสหประชาชาติประชังนังกาบอชนาวคลายคลายได้กบปงรีบจอมได้ระบบโลหิตแสนแนวน้องเปียกนาปะการอำนาจบานในเยจมอธากาเตรียมเตี๋ยนี้ คือขมิ้นประหยัดอย่างไวโนตีลูกซอกไอซานบานสเซนเลอประปอนเตเลกรามระบบโลกธาตัวจิปโปเกเตรียมเตียอย่างนากอดอ้อยก็มันอาจเพื่อออกนาปาสังกูจิตรุ่งลังเวงได้หากาเตรียมเตียนี้ก็มันบานเพื่อปะปอนอดำนาการบอชนาวในไทยตีมาเผยประมวลคายกากระดาคามุกนุ่งลอยแนววิเพียนโยบายไวขมิ้นลูกฮองปิตูโยธาระบบโลหิตแสนกูแต่ชายตอบจมโปกาเตรียมเตียระบบปะเจี๊ยบรอดขมาในไกลสลบ แนวิเพียไวขมิรูปนี้บรรทออเทธากาเตรียมเตียระบอบปะเจี๊ยบรอดขมาในไกลสกในปีนี้ตุบใบเจี๊ยบปฏิจจปนบรรทออเป็นการชายตอบจมโปสมานในอย่างนากระไดก็ปัญตาการเตรียมเตียนี้ กงปงทัวร์เอาญี่ปุ่นตั้งเจ็ดนั่งรองสมเพียรอย่างคลังจะมาตั้งที่ตัวใบจีญี่ปุ่นมันกัดได้จำนวนรวมกว่ามันทัวร์อันตรากรมได้ตัวแบบนั้นก็ปัญตาญี่ปุ่นเป็นหนึ่งที่ยืมทัวร์อันตรากรมนำมือเซนที่ตั้งใบดักสมเพียรเลยรัฐบาลก็มาเชียร์นะตัวใบมันได้ต่อแต่ได้ไปยาวได้นี่คือจะเรื่องในรัฐบาลเท่าไหร่ก็คืออ่านฟังตัวใบจีปฏิจจปนในแต่รอจำนวนมวยจำนวนแต่รอดำนาการบอชนาวในกัมพูชีอย่างนั้นก็ได้ก็ปัญตารอจำนวนเพลกา ระบบรถทาพิบาลญี่ปุ่นจิมวยหนึ่งระบบกรงพลุ่งปิ้งญี่ปุ่นแต่งตายรมเล็กลังทาขลุ่นจองเคืองกาบอชนาทมวยในกัมพูชีได้เมียนเพียบสไรตรมตรึหนึ่งยุติธรพร้อมจังชลบัญจังปีชันแตะเปิดประกาศระบบมาจากชนาท
បាទលោកអ្នកកញ្ញាជាទីមេត្រីសាលាដំបងរាជធានីភ្នំពេញនៅបាល់សាវនាការកាត់ទោសអ្នកផលិតខ្សែភាពយន្តជួនជាតិអូស្ត្រាលីវ័យ65ឆ្នាំលោកជេមរីកសិននៅថ្ងៃសុក្រទី15ខែមិថុនាឆ្នាំមុខនេះពាក់ព័ន្ធនឹងករណីចោទប្រកាន់ពីបទចារកម្មដែលអាចប្រឈមនឹងការជាប់ពន្ធនាគាររយៈពេល10ឆ្នាំ លោកเจมริกสันត្រូវបានអាជ្ញាធរចាប់ឃុំខ្លួនបណ្ដោះអាសន្នអរយៈពេលជាង1ឆ្នាំមកហើយកន្លងមកមានការរំពឹងថាតុលាការអាចនឹងទម្លាក់ការចោទប្រកាន់នេះក៏ប៉ុន្តែបែរជាសម្ដេចបន្តការជំនុំជម្រះទៅវិញសារព័ត៌មានអូស្ត្រាលី ABC បានដកស្រង់សម្ដីលោកเจมริกสันចុះផ្សាយការពីថ្ងៃទី12ខែមិថុនាថាលោកនឹងទទួលបានការបកស្រាយពីតុលាការថាតើហេតុអ្វីបានជាករណីរបស់គាត់ត្រូវបន្តដំណើរការទៅមុខទៀតបែបនេះ លោកបន្តថាចៅក្រមបានទុកពេលពីថ្ងៃឲ្យមេធាវីរបស់លោកដើម្បីស្វែងរកភស្តុតាងដោះបន្ទុកប៉ុន្តែលោកយល់ថារយៈពេលដ៏ខ្លីបែបនេះវាមិនគ្រប់គ្រាន់ទេលោកបន្តថាលោកនឹងស្នើសុំឲ្យមានការពន្យារពេលសវនាការរហូតតទៅលោកអាចមានឱកាសការពារក្តីនេះបានលោកเจมริกสันត្រូវបានសមត្ថកិច្ចចាប់ឃុំខ្លួនកាលពីថ្ងៃទី3ខែមិថុនាឆ្នាំ2017ហើយបន្ទាប់មកសាលាដំបងរាជធានីភ្នំពេញបានចោទប្រកាន់លោកពីបទប្រមូលផ្តុំព័ត៌មានធ្វើឲ្យអ
ដែលបានចូលរួមក្នុងការពិធីទី២ខែមិថុនាឆ្នាំ២០១៧នៅក្នុងរាជធានីភ្នំពេញកូនប្រុសរបស់លោកជេមរីកសុនឈ្មោះអេសាជេស៊ីរីកសុនអះអាងថាឪពុករបស់លោកអាចស្លាប់នៅទីនោះដោយសារតែសុខភាពកំពុងដុនដាបខ្លាំងហើយត្រូវរស់នៅក្នុងបន្ទប់តូចចង្អៀតណែនគ្មានអនាម័យនិងខ្វះខាតការព្យាបាលនៅក្នុងពន្ធនាគារថែមទៀតផង បាទអតីតមន្ត្រីជាន់ខ្ពស់គណៈបកហ៊ុនស៊ិនពេជ្រមួយចំនួនបានទម្លាយដឹងថាគណៈបកដែលទទួលបានការគ្រប់គ្រងពីគណៈបកកម្មាធិការមួយនេះកំពុងតែបែកបាក់ផ្ទៃក្នុងកាន់តែខ្លាំងឡើងដោយសារតែបញ្ហាពុករលួយបពុនិយមនិងខ្វះសាមគ្គីភាពរីឯអ្នកនាំពាក្យគណៈបកហ៊ុនស៊ិនពេជ្របានចរចាជាមួយការចោទប្រកាន់នេះបាទសូមស្ដាប់សេចក្តីរាយការណ៍របស់អ្នកស្រីម៉ៅសុធានីជុំវិញព័ត៌មាននេះ អតីតមន្ត្រីជាន់ខ្ពស់គណៈបកហ៊ុនស៊ិនពេជ្រត្រូវបានបញ្ចប់មុខតំណែងដោយសារតែតំណតៃក្នុងដ៏ជំរងចម្រាស់បានព្រមមានពីការបាក់បែកគណៈបកមួយនេះកាន់តែខ្លាំងសារជាថ្មីបើសិនជាសម្ដេចក្រមប្រះនរោត្តមរណរដ្ឋនៅតែដឹកនាំខ្វះគុណធម៌បន្តស្ដាប់មន្ត្រីដែលតែងតែអែបអបញុះញង់និងលោបលន់បពុនិយមជាដើម អតីតប្រធានលេខាធិការដ្ឋានគណៈបកហ៊ុនស៊ិនពេជ្រនិងជាអនុប្រធានក្រុមការងារខេត្តព្រៃវែងលោកភៀបភៀតមានប្រសាសន៍ថាមកដល់ពេលនេះគណៈបកហ៊ុនស៊ិនពេជ្រកាន់តែបែកបាក់កាន់តែខ្លាំងឡើងចាប់តាំងពីថ្នាក់លើដល់ថ្នាក់មូលដ្ឋាន ចាមូលហេតុដើម្បីបាក់ឬសារតែសម្ដេចក្រមប្រះនរោត្តមរណរិទ្ធដឹកនាំខ្វះគុណធម៌គ្មានគោលការណ៍ច្បាស់លាស់ហើយបពុនិយមនិងគ្រួសារនិយមជាពិសេសគឺការប្រព្រឹត្តអំពើពុករលួយនៅក្នុងបកដូចជាការដកតំណែងមន្ត្រីណាដែលគ្មានលុយយកទៅឲ្យ ធ្វើឲ្យថ្នាក់ដឹកនាំមូលដ្ឋានស្ដីធ្វើឲ្យថ្នាក់ដឹកនាំខាងលើគាត់មើលឃើញគាត់អត់មានការសប្បាយចិត្តគាត់អត់មានការពិតចឹងហើយគាត់សុខចិត្តហើយអ្នកខ្លះតស៊ូតាំងពីបញ្ញាអស់តស៊ូតាំងពីសង្គ្រាមព្រះដែលគេធ្វើបបហាពីពាន់៦ហើយមកបង្កើតគណៈបករដំរ៉ាន់រិទ្ធមួយទៀតគេធ្វើបបហាគេដេញលោកចេញពីបកមិនឲ្យលោកមកចូលរួមនៅក្នុងបកគេតស៊ូរហូតជាមួយនឹងលោកហើយលោកមើលមិនឃើញគេគឺអាកន្លែងហ្នឹងឯងដ
ដែលមានតួនាទីជាទីប្រឹក្សារដ្ឋាភិបាលចំនួន២រូបគឺលោកស្រីមេស្រីពៅនិងលោកស្រីសំចន្ទថនហើយអ្នកដឹកនាំនៅខេត្តពោធិ៍សាត់ចំនួន៤រូបទៀតបានដាក់ពាក្យលាលែងពីសមាជិកភាពរបស់គណៈបកហ៊ុនសែន ដោយសារអ្នកទាំងនោះអស់ចំនួននៅគ្មានមេគៀនយោបាយបង្រួបបង្រួមសាជាថ្មីឲ្យបានត្រឹមត្រូវចាកកាលពីដើមឆ្នាំ2018សម្រេចក្រុមប្រែក៏បានបញ្ចប់មុខតំណែងអតីតមន្ត្រីជាន់ខ្ពស់ទាំង8នាក់ដែររួមមានលោកសេងហៈស្រុនលោកមេតសំរួលលោកកំរាវីនិងលោកនុផផនជាដើម
จากลูกเพียบเพียบกับบ้านเลือกล้างได้ทากระนั้นปะฝนถึงเป็ดขมิ้นสมัติเพียบแต่ปกติเป็นเชนดัมไม่บ้านกับไอสุเพียและไปขมุกในเตได้ซาแต่ถนัดหนักน้อมขมิ้นสมัติเพียบกรุบกร้อนหนึ่งขมิ้นฉันแต่บำราชีพหนึ่งปะเชียบประรอดส่งไปตะการตะน้อมและขนมปะขลุ่นไอก็ขมิ้นการรวบรวมหนึ่งสามกี้ผ่องได้ แล้วก็บ้านบรรทัดห้ามูลค่าได้ขณะปะนี้จะแต่อาจในโชว์ชื่นขนมชาในโยบายปัจจุบันบ้านก็จะสาดเมียนขณะปะการนำน้าช่วยชุมเชนในปีกลอยบ้านมันแย่จอมเต้าคือมันทาแต่ขยมได้คือส่งไปแต่มหาชนต่างอ้อจังและนโยบายขณะใดจังมหาชนขณะใดแต่ก่อนเมื่อคืนคือขณะปะทนกันไปแต่ดักนอมโดยสำหรับกรมประชาไตเมียนการชุมเชนปีขณะปะการนำน้าดังเฟอร์ออยขณะปะนั่งจะแต่ รัฐบาลสลับไฮรุ่งสลับไฮรุ่งรุ่งไฮสลับอย่างนี้นะการไปจ้องข่าวสุพีกับลองเต้ลงในยุโรปจะเห็นแสนบานตุ่มเลียท้าสำหรับกรมอเปรย์ได้โฆษณาสัญญาต่อสายผมนวลปัจจุบันเป็นชนะชนะนุบานสัตย์เสียสมบัติเขตทางการโลกจำนวนหมื่นเลี้ยนใบแสนประเมินตลาดอเมริกดัมเบิลยกตัดเพื่อสกรรมเพียบในยุคใบไฮสัญญาซองวิ่งกล่าวก้าวบัชนาทรวย จากจะต้องนังกาใบบะไตขนมนี้เนี่ยน้องเปี๊ยกขนมปะฝนสุนเปิ้ลลงเย็บบนเช่นบานฉลานเจ้าถ้าขมิ้นกาใบบะนามุ้ยหนึ่งขมิ้นปัญหาปะปุ่นยุ่มหนุ่มเตะโลกบาลมันจะทาบ้าสมาชิกในขังกล้ามอาจมีแนวรถโจ้หนึ่งรถเช่นเตาโจ้จมุ้ยนั่งขนมปะระบาลลูกยักษ์มันชัยก็บรรใต้สำหรับมันเตรียมจวนขั้วขนมประมาณค่ากับลองหมดนี้คือเมียนบุญแต่พรำเนี่ยได้ จำพวกปัญหาเจ้าท่ากระนั้นฝนสุนไปเมียนกาความตัวปีกระนั้นปะการดำเนินนู้ลงเงียบบนเช่นกับบ้านฉลานเจ้าผ่องได้ยื่นแอนจีกระนั้นปะเป็นใครก็ยื่นเหมือนแมนกระนั้นปะรนนอบแต่ก็หน้าไว้ปนดังไงกระนั้นปะคนไปหลอกปนดอนเมาหนี้เหมือนแมนกระนั้นปะนาคลังเชียงคนไปเจ้ฝนสุนไปใบเตยเจริญรอบรอยจมเรียนนี่เดี๋ยวชาวฝนไปคลังให้ใบยื่นเฮ้ยนโยบายใบยื่นอัดดังครูนไอ้กับรัฐนาเต้ยื่นนั่นแต่ปรังอันนั้นเบี้ยมันเข้าเรื่องไอ้เดียวยื
រីឯប្រធានក្រុមអ្នកវិភាគវ័យក្មេងលោកហងទទួលមានប្រសាសន์ថាគណៈបកហ៊ុនសែនគឺមានភាពល្បីល្បាញខាងរង្គោះរង្គើពេលក្នុងជាយូរណាស់មកហើយជុំវិញការចាយផលប្រយោជន៍បន្តគ្នាលោកបន្ថែមថាបញ្ហាផ្ទៃក្នុងរបស់គណៈបកហ៊ុនសែនអាចកើតឡើងពិតប្រាកដមែនដោយសារតែការលើកឡើងរបស់អតីតមន្ត្រីគណៈបកនេះនិងពីប្រភពផ្សេងទៀតដែលមានភាពស៊ីសង្វាក់គ្នា มันเป็นต้องยังเคยนะคณะปะส่วนใหญ่ยังเราดาวไปนี่คือเคยเลือกจีนเมียนแต่ช่วงเดชสมัยแต่ตะปงหนึ่งการยมความโตรวิปเชียประวัติก็โดยที่การบัชนาความโตรนี่คือโยนเคยทำพาที่มันเมียนชามเต้จงกวนแต่กระทากระดาปะนี่กวนแต่ที่กระดาปะมวยแต่ตะบานเนี่ยมีน้ำหนักน้ำมวยกันเอาไปกลายขนองเฮียกวนแต่โชว์ชิมกันไปบังครุบกระจายจีนกระดาปะได้สมการมาเมียนโกจมโฮหรือก็เมียนโกจะบ้าบ้าหน่อยจังนะปะ คณะปะฝนถึงไปทลอดแต่ตัวจุกใจขนมกาบอชนาทในชนะมาป้อนประมวลร้อยเก้าสิบใบปัจจัยกลายมอกคณะปะริเชียนในยุคมือนี้บานบัดมังกาความตัวระบอบปิจิบรัฐเจียมตอบเป็นตัวได้ทราบแต่กาใบบัตรเตยขนมกาดันได้อำนาจนี้อำเภอปุกลุยปะปุ่นยิ้มหนึ่งเมียนกาบ่มไม้ปีคณะปะปิจิชนกัมพูชี จากขนมเปิลบอชนาทกาลปิชนำปีปอนด์ใบกันลองตัวนี้คณะปะฟุ้นสุนเป็ดมันตัวบ้านส้มใบแต่มวยอาสนะดำนางเรียนในขนมรัฐเพียคณะได้คณะปะเสียงเทียบที่ปิเศษคือคณะปะสกุลเชียบบานการอาสนะกู้ไอ้กัดสมกอลตัวชี้จังนี้ก็ได้กาลปีจงชนำปีปอนด์ใบคณะปะฟุ้นสุนเป็ดกับบานคล้ายเหยียดตัวอังสำคัญมวยได้บ้านโจรวมกอมโตรจมวยนักระบอบหลักคนแสนขนมการมลีคณะปะสกุลเชียบ นั่งดันด้ามยกอาสนะสุเพียรบกคณะปะตุกุชิตบานเชียงสายซับอาสนะจะปัญหานี้มันจะทานมือจำนวนจัดตุกคณะปะฟุ้นสุนเป็ดนั่งคณะปะได้ตัวยกอาสนะรบกคณะปะสุกุชิตโดยเหมือนเมียนกาบอชนาทความโตรปีปิเชียประวัติทาชีคณะปะเจ้าจานิ้งย้อมมาสุดเทียนนี้อาศิสไรเปรตเทียนนี้วอชิงตัน บาดลุในกัญญาจิตติมตรัยตัวใบจะเมียนปัญหาไตขนมอย่างนักใดก็มันตรัยจวนพวกกระดาปะฝนสบายเนื้อแต่อาหารทาหนึ่งมันเฟือยขอค้านในขนมกาโจรูปบอชนาวในเตือขมุกนุ่งลอยตากระดาปะนี่เมียนกู้ระยบายอย่างโดยบริคละสำหรับจะตีมาจากชนาวนู้
บาลูดเนี่ยนักบาลสตับบอสันเพียจิมมวยดังดับนาคณะปะฟุนสเปกในเปลบนเตจินีบาดกรมสมาชิกสภีอาเซียนตามใบเสร็จบรรลุหากัดท้า APHOบานทิกุลนั่งสมดายกองว่าอย่างคลั่งจุ่มวิญการการล้างในระบายกาอมปีกาบ่มพัดบ่มไผ่นั่งวิทินากาหรือบันตังเนียอมปีสนะระบบโยคนแสนตามใบเทเนธาจมนูนและเจงจะบอชนาทเมียนกับเมกปัวสำหรับกาบอชนาทชื่อตังดับนาเรียนจะทายตีมาไผ่ผลบุญคายกากระดาขมุกการิกุลนั่งกองว่าแบบนี้เตยบานหมุนเตยในระบบโยคนแสนจานเจ้านั่งจัดตกท้าปุ่มเมียนตุ่มมนเพลย์ฉบับนามุ้ยตามใบดาสมปีดบกเรือระบบนี้อ่อยทั่วตาหนูลอยบาลุมีรัฐริกาปอร์เมนีโปรตีนกรมสมาชิกสภีอาเซียนดำใบสถิมนุ APA จ้าเนื่องเชื่อดำนาริมาเลเซียลูกชาวซานติอาโกทลายขนมสกัดทลายกาเจนซายในทุกไงองเกียตีดับปีไคมิจนาธาจำนัดการบอบบลูคนแสนขนมกาดาสัมปีดหนึ่งบ่มเพิดบ่มเพยเนี่ยบอชนาทเอาเจนจะบอชนาทเนี่ยมวยระยะเปย์จอมกรอยนี้หนึ่งรัฐแต่ทั่วอากาศบอชนาทขมงนี้มันอาจฉลองบรรจังบ้านในชันเตะปัดประกอบระบอบประชีพูรัตตูเตอร์นูลาวีลูกถ่าระบอบลูกคนแสนกมปงแต่ปัดได้ใส่ในสัตธิชิมูลฐานระบอบประชีพูรัตขมายขนมกาสำแดงมาเตะตุสนะนโยบายระบอบปุกีหนึ่งโจรุ้มในขนมดำนากาประชีตะปไตมวยได้ปุ่มเมียนกาเผยคลาดอัมปีกาซองสักนามวยลูกชาวซานเซียโกสังกัดคนคนถ่าปารยาการนโยบายได้ปูเป็นดาวกาคุมรีคุมแห่งหนึ่งหลบใบเกตกรณีหนึ่งทั่วกาบอชนาทได้กลมปงแต่เมียนกาสองสายสรับรัดใต้เหมือนเมียนพิบสไรตรำตรึนึงยศติดท้อบันแทมเตี้ยนอุตีลูกชาวซานเซียโกก็สมกอดคืนท่าจำนัดการระบอบระบอบลูกคนแสนในมูลระยะเปย์จงกรายนี่คือจะบานาท่าทั่วหลังได้ซาแต่ลูกคนแสนกลมปงแต่เมียนกาปลุยบรอมครั้งอัมปีกาตัวบานพิบสรบฉบับปีกาบอชนาทขมุกนี่ก็ปันใต้ลูกท่าการบ่งคำและบอชนาทเอากบฏชันเตะระบอบปุกีได้ปราจะปีโกกาปชีตปไตยปิดประกาศนู่หนึ่งเหมือนอาจกายลมอพิบสรบฉบับในกาบอชนาทนุกบานลอยลูกถ่ากาด่าสมปีดเหมือนซอมสรบโมเลเนบอชนาทคือจิตการมลูกสติสไรพิบจิมูลฐานระบอบปุกีจีปิเซได้ซาตาระบอบลูกคนแสนบานปะได้เซตจุมเรือปิดประกาศระบอบปุกีในขนมหับชนาทรู้แต่หายกาเลือกหลังหนึ่งกองวารบอบกรมสมาชิกสภีอาเซียนดับใบสติมนุ APHR นี้ทั่วหลังกลอยเปย์ได้ระบอบลูกคนแสนบ้านมงการวิทยานการประช่างหนึ่งแน่ต่างลายนาได้ระบอบนี้จัดตกท่าบ้านยุ่งยุ่งหรือเรียเรียงปจีปุรัตมันเอาเจนแต่บอชนาทหรือเอาทั่วเปียหิกากาบอชนาทนี่มันทายไปเลยนี่ระบอบนี้ก็บ้านมงการกาตามด้านนึงตรวจปีนัดรัวคลำซาใจใจในเรือบรรดาสังกุมก็ดูจิกาลีปัวแน่ได้มันเติบบอชนาทท่าจิกรมุตีมหนึ่งจิจุนกบฏชีพจิตดามกรมสมาชิกสภีอาเซียนดับใบสติมนุAPHR ระดับนี้เลือกลังท่าจำนัดกาเตียงนี้หนึ่งทัวร์ออยออนทอยกันตะคลังดอกผีสลบฉบับในกาบอชนาทได้ครูงหนึ่งปรับเติร์นในไงตีมาเพย์บุ๋มบุ้นไข่กระดาขมุกหนึ่งจมรุ่นเอาระบอบนี้เติร์นแต่มีนกากรุบในจมเรือระบอบบกุลอัมปีสติถ้าตาเติร์นแต่โจรุ่มหรือมันโจรุ่มกาบอชนาทขมุกนี้จมวยคะแนนนี้ได้กรมสมาชิกสภีอาเซียนดับใบสติมนุกูบัญชีอาสาจิตไม่ลางเว้นอัมปีกามปิวเนียร์บอคลูนดับใบเอาคณะปาสกรูชิปได้เตรียมบอบกรองพรมไปรุมเลี้ยเจ้าอาจมีระดับพิบโจรวมลางเว้นบ้านในขนมดับนากาบอชนาทนี่หนึ่งจุ่มรุ่นเอาระบอบนี้ดอเลนในรัวแนตัวนโยบายจังอ้อรวมเตียงเมดังนอมคณะปาสกรูชิปคือลูกกำสกับผ่องได้ชลัยตอมนังปัญหานี่เนี่ยนอมปีระบอบกรองพรมไปลูกไพศิพันธ์ปรับอาซีสไรอย่างคล้ายท่าการเตรียมเตียนนี้นั่งมันเมียนตุ่มงนเพลย์ฉบับสำหรับกัมพูชีเอาทัวร์ตามนูลาวีฉบับประจำเดือนกระจายการเลือกหลายนั่งจีฉันเตะระบบเนี่ยเลือกหลายลงมาไอ้ปัญไตวิทยานไอ้ตุ่มงนเชียเพลย์ฉบับนามวยแต่ประคำกัมพูชีเอาเชื่อเรื่อยไปได้ก่อนจังหวะกรมสมาชิกสภีอาเซียนดับเบิ้ลสตีมนู APHR ดอดายทรายท่าอาวัตเมียนระบบคณะปาสังครูจิตได้จีคณะปะประช่างดอทุ่มจึงกีในขนมปฏิกรรมปุจิในมณการมเลียได้ตลาดกากรมปูลกาปิคายวิจการชนำปีปอนดับผมปีกลองตอนนี้หนึ่งคลายจีการีเรียงดอดำนากาบอชนาทนี้ได้เหมือนอาจเวลังประกอบดอยยุติทัวดอยมีนกาโจรุ้มหรือได้กู้ไอตุกจัดบ้านนูลาวีองการนี้เลือกให้พอลท่าการมเลียคณะปาสังครูจิตนี้รวมจมวยนังบ่มรามมันเอาสมาชิกจวนขปูในคณะป้าจำนวนมาร้อยดับรำใบรูกอาจวนโยบายบ้านระยะไปปรามชนำ
ដែលមានឡើងក្នុងបរិបទមួយដែលមានការបង្ក្រាបទៅលើសង្គមស៊ីវិលប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនិងសម្លេងប្រឆាំងក្រោយពេលដៃគណៈបាសង្គ្រោះជាតិទទួលបានការគ្រប់គ្រងដោយច្រើនលើសលប់នៅក្នុងការបោះឆ្នោតឃុំសង្កាត់កាលពីខែមិថុនាឆ្នាំ2017កន្លងទៅនេះ បន្ថែមពីលើនេះតំណាងរីហ្វីលីពីននិងជាសមាជិកមួយរូបនៃក្រុមសមាជិកសភាអាស៊ានដើម្បីសិទ្ធិមនុស្ស APHR លោកថមវីលរិនថ្លែងថាការបោះឆ្នោតដែលពុំមានគណៈបកប្រឆាំងដល់ខ្លាំងក្លាគឺជាឆាលខោនដ៏គួរឲ្យអស់សំណើចហើយពុំមានតម្លៃគួរឲ្យយកចិត្តទុកដាក់នោះឡើយលោកថាក្នុងស្ថានភាពបែបនេះការបដិសេធមិនទៅបោះឆ្នោតត្រូវតែទទួលបាននូវការទទួលស្គាល់ថាគឺជាសិទ្ធិស្របច្បាប់ នឹងជាទម្រង់មួយនៃជំរឿននយោបាយជាលក្ខណៈវិជ្ជមានដើម្បីបង្ហាញអំពីការមិនយល់ស្របចំពោះដំណើរការនៃការបោះឆ្នោតនេះលោកថមវីលរិនគូបញ្ជាក់ថាការបោះឆ្នោតគួរតែក្លាយជាការផ្ដល់នូវក្តីសង្ឃឹមនិងសេចក្តីប្រាថ្នារបស់ពលរដ្ឋផ្ទុយទៅវិញលោកថារឿងរ៉ាវដែលកំពុងកើតមានឡើងនៅកម្ពុជាហាក់បីដូចជាដើរបញ្ច្រាសទៅខណៈដែលសេចក្តីប្រាថ្នារបស់ប្រជាពលរដ្ឋកំពុងស្ថិតនៅបាតដារាងអធិភាពរបស់រដ្ឋាភិបាលទៅវិញលោ
บรรจุแนวสังเกตการแต่โจรวมคลอมเมื่อดำเนินการบอชนาวนี้รู้ท่าบาปุ่มนูซาวเต้หนึ่งอาจปลอจีการตะตัวสควอลดาวดำเนินการบอชนาวได้เหมือนสอบฉบับนี้ดาวประกาศใจด้านหน้ามวยนูยมบาดมีนรัตอาซีสไรปีรัฐนีวอชิงตันบาดเงียบมาปัญหาจำลุในทะเลในแคดเปอร์เซนต์อุ่นแนวโน้มเปียกกระทรวงธรรมการอังทาในปีนี้กระทรวงกำปองแต่ทัวกาจิมมวยนายาโทคาดเปอร์เซนุตามใบสาวเคียวในปีนั้นการในชุมชนในมีอำนาจดาบานทัวระบองบัดปารเวนวัดโอดอมไรในคาดเปอร์เซนุจำนักการบอกกระทรวงธรรมการแบบนี้ในกราดเปียดได้ประสังในประชีพรถในสหกรมโอดำไรเอาดังทาชมุนได้มีอำนาจมาเนี่ยบานทัวร์บองปวดจุ่มเวงปารเวนวัดโอดำไรมันเอาประสังเจนโจวัดในปวดบริษัทเจนโจทัวร์บนเตียนในครั้งวัดนุลอยบานลูกแวนสมเด็จริกาจุ่มเวงปอดเมียนี่กรณีจำลวดได้ทลีในสหกรมโอดำไรได้สัตว์ขนมภูมิบุญคมโอเตรสร็อกสังหายแคดประเสนุเตยชมุนมีอำนาจชมุนเนสไรฮัมสวรรณรีหนึ่งปะปุ่บานบัดเจาะเจนโจลสหกุมหนึ่งเพื่อระบองปอดจุ่มเวงวัดจับตังปิจงคายอุสเพียเจียงปีสัปดาห์มกหอยได้ปะระเวนวัดโอดำไรเตยชมุนเมียนอำนาจขนมขัดประเสนุเพื่อระบองลูกปอดสังกุมสิเวลได้ตามด่านการในจุ่มลูกได้คลีในสหกุมโอดำไรโยธาชมุนได้คลีดำเมียนอำนาจในขัดประเสนุคือเนสไรฮัมสวรรณรีได้เมียนเงี้ยจีจุ่มเตียวหนึ่งเฮียนเพื่อระบองลูกปอดจุ่มเวงปะระเวนวัดโอดำไรคือเมียนการคบคัดประพฤติบัตรเมจีประปวนปรุชมวยรูปนี้บ้านเพื่อระบองจุ่มเวงวัดเจียงปีสัปดาห์หมกหายปอนตายเมียนสมัติไก่น้ำหมกอันตรากรมเลยขณะเมียนการเพื่อระบองปอดจุ่มเวงวัดโดยเนะประซองมวยจำนวนบ้านจะเจนปีวัดนี้หายสับไทยในซอยประซองปีอ่องกงในใต้ปนอประชายอธิการวัดโอดำไรประดิจกุลมานแพะกระไดเมียนเทระไดกาทากาปอดระบองจุ่มเวงวัดแบบนี้เพื่อประซองจูบกาลมบะหนึ่งเมียนกาปรวยบารมเพื่อไอ้ประซังในมณจะเจนปีวัดในจีบันตอบันตอบประดิจกุลโยธาการและชมุนได้เพื่อบาประซังกงในวัดโอดำไรในเปลนี้ปลุกชมุนได้ขังสมบานนั่งประซังได้เหมือนพร้อมเหมือนดังปรอดเมียนจำลวดได้ทลีเจนปีได้เมียนจำลวดในขนมสหกุมนี้แต่ประชาชนน้อยก็ไปใช้การแบบเลยสำหรับเจนโจได้สมบูรณ์หายความไอ้เจ็บบ้างไหมสำหรับในวัดอารามที่ทั้งเดียวเมียนกาลำบากไหมยืดตู้เต๋อเนี่ยการยืดตู้เต๋อเป็นจังเงินดังค่าเงินไม่เต๋อสบายแบบนี้ขณะก็เรียนมาตั้งแต่ยังชื่อที่เมื่อเมื่อหลักการเงินนะกองทุนรวมนี่จะแตกต้องดังการเงินได้เราจึงชื่อประชาอธิการวัดโอดำไรดังเตียธาวัดโอดำไรดำบงไหลเมียนประซังกงเจียงดับอ่องขนงอ่ำลองฉน้ำปีปอนประบุนดาลกาโนได้วัดเมียนเจียงปรามไหตาปนแต่กลอยปีกาตนเตรียนปีกรมชมวนเปลนิดได้วัดในซาวแต่เชียงมวยไฮตาปนองแนะนำเปียกระทรวงธรรมการนังไกกาศาสนาลูกเซิงสมุนีเอาอาศิสไรดังทากระทรวงธรรมการเติบบานตัวดำดังนี้การปิดไทยตีดับมวยคายมิถุนาลูกบรรทออทากราวตัวบานดำดังนี้กระทรวงกำปองสหกาจิมวยอัญญาทอขาดประเสริฐนุดำใบปินนัดดังดอสไรคือการแนะนำเสนอมีอะไรแทนทั้งเตรียมในหน้าตาเราบอลโลกบอลแดงสนามสังคมที่เมื่อโตแต่ถ้าอะไรที่เรียน
ការពីថ្ងៃទី7ខែមិថុនាអភិបាលខេត្តព្រះសីហនុលោកយុនមីនបានបញ្ជាកងកម្លាំងឲ្យចុះទៅរុះរើរបងនោះចេញប៉ុន្តែក្រមអាជ្ញាធរបានរុះរើតែរបងនិងខ្លោងទ្វារដែលបិទផ្លូវសាធារណៈចេញចូលសហគមន៍តែប៉ុណ្ណោះរីឯរបងលួសដែលហុំព័ទ្ធជុំវិញបរិវេណវត្តមន្ត្រីបានអាជ្ញាធររុះរើចេញទី អាស៊ីសេរីសូមការបំភ្លឺពីអភិបាលខេត្តព្រះសីហនុលោកយុនមីនពីករណីឈ្មោះពាត់ដីវត្តនេះក៏ប៉ុន្តែលោកថាលោកកំពុងជាប់ប្រជុំអ្នកសម្របសម្រួលនៃសមាគមសម្ព័ន្ធសហគមន៍កសិករកម្ពុជាក្នុងខេត្តព្រះសីហនុលោកញ៉លភៀបដែលចុះទៅអង្កេតករណីនេះឲ្យដឹងថាផ្លូវខាងមុខវត្តឈ្មោះធ្វើរបងលួសព័ទ្ធជុំវិញចំណែកផ្លូវខាងក្រោយវត្តពួកគេយកគ្រឿងចាក់ជីកផ្ដាច់ផ្លូវលោកយល់ថាករណីនេះ មានការខົບខិតគ្នាពីអាញាធរជាលក្ខណៈប្រព័ន្ធបើគ្មានការបើកដៃដូចនេះទេពួកឈ្មួញក៏មិនហ៊ានធ្វើរបងព័ទ្ធជុំវិញវត្តនោះដែរការដែលបិទវត្តទៅបានបិទផ្លូវចូលវត្តទៅបានហ្នឹងក៏មានការខົບខិតសកាពីមេឃុំឬក៏មន្ទីរការិយាល័យអីធម្មតាអីដែរប្រហែលជាមានការព័ន្ធយ៉ាងហ្នឹងហើយបានគេហ៊ានបិទអញ្ចឹងបើមិនមានការខົບ ខិតគ្នាជាប្រព័ន្ធជាមួយនឹងអាជ្ញាធរជាមួយនឹងការិយាល័យឬក៏មន្ទីរធម្មការខេត្តសេនុទេបាទជាអតីតបាត់បានទេហ្នឹងហើយសហគមន៍អូដំរីស្ថិតក្នុងភូមិ4ឃុំអូត្រេសស្រុកស្ទឹងហាវខេត្តព្រះសីហនុដែលមានប្រជាពលរដ្ឋរស់នៅចំនួន133គ្រួសារក្នុងផ្ទៃដីចំនួន135ហិកតាសហគមន៍មានទីអារាមមួយជាទីសក្ការៈបូជានិងសម្រាប់ប្រជាពលរដ្ឋទៅធ្វើបុណ្យទាន ការធ្វើរបងព័ទ្ធជុំវិញវត្តពីសំណាក់ឈ្មួញមានអំណាចនៅពេលនេះកំពុងធ្វើឲ្យប្រសង់គង់នៅក្នុងវត្តនេះប្រឈមនឹងការដាច់ចង្ហាន់ព្រោះពុតបរិស័ទមិនអាចចេញចូលវត្តបានខ្ញុំបាទប៉ែនសុមេតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោនបាទចំណែកឯបញ្ហាចំនួនដូចគ្នានៅខេត្តកំពង់ចាមឯនោះវិញដំណាងប្រជាពលរដ្ឋ36កុម្ភៈដែលរងផលប៉ះពាល់ជាមួយនឹងការបោះបង្គោលអគ្គិសនីលើដីស្រែនិងដីលំនៅឋានរបស់ពួកគាត់ តែមានការឈឺចាប់ដោយសារតែក្រសួងស្ថាប័នជាតិនិងអាជ្ញាធរអគ្គិសនីកម្ពុជាមិនជួយដោះស្រាយដីធ្លីជូនពលរដ្ឋហើយចេះតែរុញច្រានដាក់គ្នាទៅវិញទៅមកប្រជាពលរដ្ឋទាំងនោះដើររកដំណោះស្រាយនៅភ្នំពេញពីមួយថ្ងៃទៅមួយថ្ងៃប៉ុន្តែពលរដ្ឋបានត្រឹមតែរត់ចុះរត់ឡើងគ្មានបានប្រយោជន៍អ្វីទាំងអស់មន្ត្រីសិទ្ធិមនុស្សសំណាយការសោកស្ដាយដែលស្ថាប័នមានសមត្ថកិច្ចមិនជួយដោះស្រាយជូនប្រជាពលរដ្ឋដែលជាទុកឲ្
ดำนางประเกียบปรารองครุฑได้ทลีหนึ่งเจียมเมฆกรมกระดาปะจีจนกรรมประเจียในภูมิบังสนายสังกัดสมบูเมฆกรมกงพงจ้ำในอสไรมัดกินท้าเรียบรอบการปิดท้ายที่ดับปีมิถุนาถาปรากฏบานนอมคณิตคดกาไลโลนยุรามันไรหันแสนหายคางคดกาไลบานเจนลิขันมุชบับอาจจะดอสไรจะมุกสวงรายนันทามาปลกบันตายเป็นดอกกระสวงรายนันทามาปลก็สถาบันมือนี่รุ่นใหญ่ปรากฏดอสไรในคางอัญญาทวกิสเนวิ่งปรากฏคอมรถรอกแต่อัญญาทวกิสเนมันองเตียดก็บันตายเรื่องนี้อัญญาทวกิสเน ปิดให้ที่ดำมวยมีทนาปรากฏกวันแต่สมอนตรากรมปีกระทรวงดันใดนกรุปนิยกรรมก็ปันตายสถาบันมวยนี้ปรับหามินมีนสมรรถกิจดอสไลน์ตีลอยกรอนในใจลิขันมุชบับไอ้ปรากฏดอสไลน์จมวยอัญญาทวกิสเนย์ได้ปลอดวิ่งปันตายอัญญาทวกิสเนย์กรรมเชียก็บานป่าเดซัดมันช่วยดอสไลน์ได้ให้ไอ้เวลดอสไลน์ในกระทรวงดันใดวิ่งขณะเรียกเปลี่ยนปีทางไหนนี่ประเกียบประบันทวดดำนายเวลเจ้าวิลล้างและซาตาอัญญาทวรินดาคเนียอาซีสไรมันไอ้สมการชลายต่อปีอัญญาทวกิสเนย์บานเต ปรัญญาทวกิสเนย์ตั้งแต่ปรับในอเมริกาปอร์เมียซิสไรท้าเตจลอมเล็กหายจิตบัดกรุเปล
ปีเมื่อวานนี้ประชาชนได้ทำการปีละเงยทั้งไงที่ดับปีมีเท่านั้นดอดดาลประชีพพระบาลสมัยเจ็ดตลับเตยลำเนินทานวิ่งลำเนินพมลข้ออายจานฉนังนึ่งพวกกันเตลกระโหลกนึ่งลางหมอกในตาวายุทั้งไงในคำมุสตาบันกระทรวงดันได้นึ่งอาทิตย์ในกัมพูชียังมาไล่บงโกยเนื้อร้านยังมาดอกเจี๊ยบพวกยังนั่งนอนเรียมาว่าจะอาจังโกลิงโกลิงชนะเอาอ่ะยังพอแต่ประมาณไงยังไปไงยังรถจังรถนั่งจังยังต่อคนยังใหญ่กว่าตอนจังไหนจังพวกยังนั่งเต้นเมฆเรายังมาดักบอกไปเลยนึกดาวตกโลกไปเชี่ยวรัดตู้แจงเต้นมันแท้ครั้งหมดได้ชาติเต้นมันแท้จังใหญ่แท้ไรเนี่ยยังมีมดนะยังมันรักสมานท่าตาบันดังเลย ดำเนินในทะเลระเวียงไปเจียประทามสกุลสาจมวยนายาโทกิสเนกัมเจียในคายกับพงจามนี้คือบ้านการลางตังปิชนำปีปอนอปรามหมอกสัตว์ในกรงกับพงจามหนึ่งสลับกับพงเสียมบรรทบเปียกิสเนกัมเจียบอมงโกลท่มคลาจอมเลยโดยสายหนึ่งคลาจอมเลยลำเนินทานแต่มาดองประเจียประรอนอมเคลียสมกัยอันตรากรมเปียญาโทมูลฐานประทบดอญาโทไข่ตังปิชนำปีปอนพระมวยหมอกกับปันตายบานจนสัญญาขจอลหนึ่งเป้าสำนองพอลปะปอลจูนปวกกดขนมกรมรัดนายมันอายจะตัวยกบาน คือดำไรได้มือมาเกเรดำไรจิตปีดอลลาร์ปนอปกติเตรียมเตรียมการดอสไลด์ได้ไอ้บานซอมสลับตามดำไรตีปซาคือมือมาเกเรดำไรสายสปรานดอลลาร์เนื้อสไลด์มันเข็นท้าไอ้ดังเตี๋ยท้ากันลองมองอันยาทอคิสในกัมพูชีแต่งแต่บังคับบังคอมไอ้พวกกองตะโกนยกสำนองในจิตปีดอลลาร์ขนมมือมาเกเรนี่ไฮกุมเรียมท้าบ่เมื่อตะโกนยกเตะตัวใบจิตดังดอลนากรบันบานหลับพอลเอาไว้ได้ปลวกคิสในกัมพูชีนี้คือชอบเปียป้อนจมวยโกนโลหิตสายเปียป้อนนั่งจมลอยในทะเลนี้ เนี่ยน้องเปี้ยสมาคมการเปลี่ยนสถิติมโนอาถอกลูกสังสรรค์การณ์นะในแต่ประกันจำโหดหากระทรวงสถาบันเปียป้อนกู้ดัดเทวกาสหการเขี่ยดอกไม้สบายเราดำเนินสายจนปริเจียประวัติลอยมันกูนารุงจานเรื่องในดักให้ตะวันจะมองโดยชนะตีลูกจำรอยงานยาโทจอสักซามพีพอลปะปอลในลางวิ่งพรุ่งนี้ตั้งนึงสถานเพียบใดระบบปริเจียประวัติคือเข้าคะแนนโดยชนะมันอายกับดาวสำนองจนปวกกอดโดยคะแนนตีลงมันแทนท่าการพันเยเปิลลอสไรนึงการมาตัวเข้าใจใบนี้ ทว่าปริเจียประคัดไปวิลเลียปะป้อนเราคิดเพียบจำนายไอสถาบันรัฐาภิบาลนั่นตัวรองการดิกลการแต่คลางไทม์เตีย ที่จีกตับกระจายมอกรายหรือมอกรับคาบิบาลตัวใบไอ้ดึงนี้จะทางอัญญาพ่อจะพอกนักตัวแต่ก็มีนเด็กจะชงหรือก็การสหการเนี่ยเราไม่รบกับมอกรายมันตัวน้าเอาโบราณตอนมีนพอลบายช่างเต้ตัวน้าแต่ก็จะตัวเหมือนดังเฮ้ยก็เถิดแต่มีนการจำปีนกาบอกรายน้อยก็เฮาเนี่ยแปะป้อนต่อของน้องมาจะเจ๊เชี่ยชีวิตยังเต็งหลีกคัดในเรื่องช่องเรื่องล้างในเอาโบราณจะสรุปทางบ้านต่อของนั้นก็โคตรแต่ก็มีนการออกตัวเหมือนกัน ลูกสังสรรค์การณ์บัตไทม์ทางการเมินปัญหาจำนวนใดทะเลดอรามไรนี่ประธานยาโทเป็นบ้านศักดิ์สานหนึ่งดอสไลพิพอลปะปอลจมุนจุนประเจียปรอดโดยชนะเปิลการเมินปัญหากรายการอภิวัตเมินกู้รังการตะทุกข์ใจดักคะแนนโดยชนะตีกูตาประชุมสำรับสำรวลสวายรัฐอำนาจรายไอบานซ่อมรมจุนประเจียปรอดกรมประเจียปรอดเต็งสามสกุลซานในค่ายกับพงจามอ่างถ่าบัตสัญเชียญาโทครบจรณะ มันจะหมดนอสไลจนปวดกอดไอบานมันจับมนเปิลบอชนามอดอลเต้คือปวดกอดจมูกสังเกตังอ่ะนึ่งมันจะบอชนาตามการเปรี้ยวเนื้อระบบคณะปะการนำนายไหลปวดกอดเลือดหัดพอลทาตัวใบจิตตะบอชนาตก็มันจะตัวบานระดับพอลเอาไว้ได้ขยำตินสักการะอาศัยไรเปรอดเฮนีวอชิงตัน บาดลูกอันเนียงตัวบานสนับปอดเนี่ยประจำทางไอระบบวัตถุอาศัยได้เรียกจำจูนดักขยำบาดเซกบนดัดปีรอดเฮนีวอชิงตัน สมัชชาอ่านลูกเรียนรองจำสนับสิกเดริกาพุสนาเซนเซนจิตในการสายระบบยุคชมในปีบนเต็กเจ็ดนี้บาดลูกเรียนกัญญาประยมเดสนาจิตติมตรีในขนมกาบซาจีบันโตตะเตียนนี้ยุคยมมีบอสัมเพียจมวยนังดำนากระดาปลาฝนสิบเป็ดอมปีกาโจรบอชนาทนังโกรยบายระบบกระดาปะนี่หาในจงกล่าวคือปอร์มินเหมือนจบ สมเพียรบาดลูกเนื้อกัญญาจิตติมตรีกนาปาฟุนสุปิดดาดักนวมดอยพระอมจันทร์นรสอมรานรัตน์ดาทพบชญชนาวกาปิชามุยปวนประมุรกายสบัยก็ปันตายกลายโมกนาปานิประบานบำบายจีกรมโตโตจีกองจีกองระโหดดอกซอยมกตัวลงปีนี้ในขนมกาบอชาจงกล่าวกนาปานิมันตะตัวบานสำเร็จกรุบกรอนดับใบตะตัวบานอาสนะในขนมรสเพียนุลอยตัวอย่างนากระดิแนะนำเปียกระดาปานิคือลูกเนื้อบุญจิน
ลูกในแต่เมียนโซตุเทนยุ่มทานเนี่ยบอชนาทนั่งในบนโต๊ะบอชนาทความตัวกระดาษฝ่าฝุ่นสิบไปในเปลือกบอชนาทกระมุกนี่ปีโปรกระดาษปลาลูกเมียนโกรยบายจิตรันดับใบช่วยดอปเชียร์มาจากชนาทบาดสมบูรณ์ออลูเรนิสสำหรับบอสเพียร์บอลูกมูนเรดจิมวยลูกยึดบุญจินจุ่มวิ่งเรือนี่โดยต่อเตอร์ บัญชีเรียบสู่โลกเงียบบนชั้นตามมูลค่าดังไว้ได้บัญชีคณะปะนโยบายระบบโลกนั้นโจรวมประกอบตัวใจในโครงการบัญชีนอตเชียนในทั้งไอตีมาเผยผลบุญค่ากากราคังมงนี้บาทแต่สำหรับคนจุดอธิษฐานเครื่องต้นจะมีพื้นฐานอันนี้คือประเทศไทยในทางในจินตนาการแบบนี้ให้ยืนคณะปะต้นแบบนั้นยืนดันจับดาวในช่วงชั้นของความผมโดยการสบายในคณะปะงอมมองคืนติดเรียกในตัวชีวิตในระดับที่เชื่อใจ ไอ้คณะปะคนแบบนี้เหมือนเป็นคณะปะติดหนึ่งการแบบไงเนาะคณะบัชนาวคณะปะที่ผมดูนี่ก็คือคณะปะมันมีการฉบับว่าต่อสู้ชัดฟังตั้งแต่ในจำนวนกล้าก่อนหมดเคยคุณถึงไฟได้ที่คณะปะเพื่อติดในอาตมัยนี้ก็อับดันลูกนั่งกระทำมีการวิธีกลยุทธ์ใบดึงในคลาสบาดดำใบสับสายดาวเชียร์ประวัติเนี่ยบัชนาวในขนมการโจรวมนี้บ่า การเปิดเผยเรื่องบางสำนักต่างๆในกรมอุตุนิยมวิทยาสำนักงานป่าฝนตกเย็นถึงลุ่มดับลุ่มถึงไม่ปัญญาเดชาสัตย์เรียนเรื่องส่งสังเคราะห์เชิงโยกแต่ตรัมหรือสมุทรถึงไม่ได้ในจุดถึงไม่สำคัญจะไม่ตีมือจึงต้องมีอันตรีปัญหาจะไม่คงเพียงโลกตายแต่เรียนบรรทุกพระจิตรรักษ์ไม้ดับตรัมยืนเนี่ยไม่ตกกรองและกรองไม่โลกไรเชื่อกับเรียนไรเรียนไรได้ชุมทม เรียนการเรียนไตรกรเรียนและบางสมัยตามองค์กรวัดกรมวิทยาศาสตร์การเมืองไทยที่มีจุดอ่อนให้บางหลักการเรียนในตัวตั้งก็ไหลไม่ยึดก็ไหลความเสียดายกับการก็ไหลโดยจีจี้โดยจีเอ็นไหลกันต่อจะให้ยืนขึ้นมาระดับปฏิบัติได้หนึ่งระดับหน่อยขณะปฏิบัติเรื่องเรียกจำโกนโยบายนี้ การรวมในประจำทั้งในระบบปฏิบัติเราต้องเอาชอบแต่นั้นสถานที่ปัจจุบันจึงยืนสำรวจติดตาเอาดอกไม้นี้อาจจะตัวดอกบานติดตัวกระค้าเหมือนเรื่องชายยุ่งกับมือกับรักที่ที่ปริจินาจะทำปริจิยุ่งมือกับเนี่ยกับน้องอ๋อเป็นมวยทำเม็ดฉันให้ทำเม็ดฉันนี้ที่ปรากฏพม่าเป็นเพื่อนแบบตามเรียนเนี่ยแม่นตามได้เหมือนสมาร์นสตรอกมวยในทำเม็ดฉันเนี่ย ยืนยันตำแหน่งตำแหน่งอ๋อตำแหน่งเขาให้ไม่เคยยืนตรงชอบกีฬายืนอดอย่าเร็ดตั้งติดไว้ยืนอันตีในตามตัวเตียงในตามเชิงของคนเก่งยืนเหมือนอาจจะเยอะในตัวเนี่ยมีมาเต้เนี่ยมีเลยคืออารมณ์นุ่มด้วยคือคลองหรือว่าห้อยปันแต่ไว้ในยืนเถิดบ้างเนี่ยมีได้ไม่ควงให้ตาบุญควงให้ตาตามควงให้ตามาเมินให้ตาก่อนมีไส้ตัวมันควงห้อยตัวปันแต่ยืนมีสมบัติเลยบนในกาตาตาในตากอดยก ในนักการพระที่ตัวสนับสนุนอันใดสีสามดิที่รู้คือการเชียร์ไทยเดือดตาในสุนทรภัณฑ์เชียร์ดุจิตรเฉยการที่อนาคตมวยนั่งมาฟังผมดูรายการกันได้มีดูรับมือใจเด็ดดับน้ำได้สมัยตอนนี้เป็นต้องการในกระทรวงสำคัญสำคัญชั้นนะโดยเฉพาะกระทรวงบริหารบริหารนี้คือการเชียร์ไทยสมัยผมแค่ลงมือจากโควิดใจลักษณะลงแรงจากสิ่งนั้นมาฟังผมดูรายการกันได้สำคัญต่อไปท่านอันใดกับเด็ก มันสอบไปเฉยดิฉันเลยเคยที่ออกไปนะแต่สะอาดเงินจนถึงไปโชว์รูมโครงการการปีไทยส่วนหนึ่งมันเป็นเลขชาติเยอะเขาไม่ปัญหาแล้วเป็นเลขยืนง่ายๆในสำนักเรื่องก็ไม่ปัญหาแล้วเดินขับในช่างในช่างมันติดเลี้ยงดอลลาร์ที่ของคนแต่เนี่ยมารถไฟมีดาวปฏิจจคังจู่ๆมันต้องปฏิจจคังโยกโยกไปโยกไปอะไรยืนติดดามก่อนอ่ะติดล็อกเลี้ยงเสียมันติดมาตรายเราตามปีไทยไอ้หมันเหรออันนี้เป็นเงินเต้ ทีนี้ทีนั้นยืนขึ้นมาตะกี้ตัวรถในรูปไตรกรอบสักครั้งนี้ปัญหามือเทียบคือการอย่างไรเพราะภาพติดบ้านติดตัวติดขึ้นอำนาจเต็มหมดแน่เหมือนนั่นเหมือนนั่นจะยืนอยู่ยืนกับเตะยุบติดเต็มหมดแน่กันแต่เต็มหมดยืนขึ้นจากการอภิวัตนั่งขึ้นมาตะกี้ตัวรถก็ลายมาสำหรับกระรองที่ตอนแรกยืนขณะตอนแรกจะโกรธใช้ยืนถึงเรื่องยืนจับให้เอาอยู่ตรงนี้ตามใครขณะครับ เราหกตัวเราจีนเรียนไม่ให้เงินตัวเตี้ยไทยโดยเฉพาะมาเยี่ยมยืนตรงจัดเลยเราแทบมาควักที่ควักแรงแต่ในระดับเราฟีในประเทศไทยคงคลั่งคลั่งอัพเงินที่ไม่ต่อแต่ยี่ตาจนจำใจอันนั้นจะปัญหามือยืนเตรียมมือวิจัยการเงินสำคัญนะแต่ยังไงยืนสำนักในแบบนี้เหรอแบบนั้นประเทศยืนอยู่ตรงนั้นเราจะเอาแต่เราไหมแต่ที่จะมือปัญหามือที่ ที่ให้ถ้าดับไฟบ่มน้อยจีนตุรกีเลยกรอที่ดับไฟนี้มีเงินจำนวนไม่เลยหลายแต่ไม่คงแค่ลงเงินอีกเท่าคือยกเลยรอบสองเป็นเงินจิตรอด
ដោះស្រាយនេះគឺយើងអាចជំរុញឲ្យមានអត្រាការកម្ចីទៀតដោះស្រាយរត់លើទៅគឺអាចដោះស្រាយបានដោះមិនមែនអត់សងទេបញ្ជាក់ថាមានអត់សងបាទហើយជំរុញឲ្យមានអត្រាការកម្ចីទៀតហើយជំរុញឲ្យមានច្បាប់ទៀតដែលជំរុញនេះគឺយើងខិតខំដោយសិនជាយើងខ្លាចទៅជាគណៈបច្ចេកទេសណោតដឹកនាំប្រទេសយើងដោះស្រាយខ្លួនចំណុចដែលយើងមិនបានយើងមានចំណេញមួយដែលយើងអាចទទួលយកបាននៅក្នុងរដ្ឋាភិបាលយើងខំជំរុញឲ្យមានច្បាប់នោះដើម្បីជំនាញបានជូនប្រជារាស្រ្តក្រលោកបានប្រើពាក្យថាបើសិនជាឈ្នះឆ្នោតគ្រប់គ្រងប្រទេសតើលោកមានសង្ឃឹមថានឹងយកឈ្នះឆ្នោតយកអាសនៈបានពីគណៈបកប្រជាជនកម្ពុជាដែលកាន់អំណាចជាង30ឆ្នាំនឹងមកហើយដែរទេបាទយើងមិនអាចទទួលបានទេតាមគណៈបកប្រជាជននេះសង្ឃឹមទៅបានដោយប្រជាពលរដ្ឋដែលលោកកំពុងតែស្ដាប់ខ្ញុំនឹងនៃតាអញ្ជើញទៅបោះឆ្នោតប្រជាពលរដ្ឋប្រជារាស្ត្រនេះហើយអាចសន្និដ្ឋានថាគណៈបព្វជនទៅបច្ចុប្បន្នប្រមាណចំណេញបានប្រមាណទេប្រជាពលរដ្ឋនេះហើយដែលជាម្ចាស់ទឹកម្ចាស់ដីម្ចាស់ជាទីផ្សារនៃប្រទេសជាតិអញ្ជើញទៅបោះឆ្នោតហើយមកឲ្យចំលេខ13នឹងឡើយយើងមានចំណងនឹងទៅដឹកនាំប្រទេសឲ្យទៅដឹកខ្ញុំបានលើកតម្កើងនេះយើងនឹងទៅជួយប្រជាពលរដ្ឋបាទចង់បានទទួលការគ្រប់គ្រងពីប្រជាពលរដ្ឋហ្នឹងគឺត្រូវតែចុះទៅមូលដ្ឋានត្រូវតែធ្វើយុទ្ធនាការរកសម្លេងឆ្នោតហ្នឹងឲ្យបានច្រើននិងញឹកញាប់ជាដើមតើគណៈបកលោកនឹងទទួលបានថាវិការពីខាងណាដើម្បីធ្វើកិច្ចការទាំងអស់ហ្នឹងបាទគឺចៅថាគណៈបកបន្តិចបានលើកនេះបានលើកនេះហើយសិនជំនាញជាអត់មានទេបលឹងហើយក៏អង្គហើយថ្ងៃសិលផងថ្ងៃនេះអត់មានទីណាជួយមកទេគឺបានមកអំពីលើឈាមរបស់សមាជិកសមាជិកាដែលទទួលបន្ទុកនៅក្នុងខេត្តនីមួយៗគឺយើងរៃគ្នាចំពោះគណៈបករបស់លោកតើយល់យ៉ាងណាដែរចំពោះកជបបច្ចុប្បន្នតើលោកគិតថាសមាជិកកជបឥឡូវហ្នឹងអាចនឹងរៀបចំឲ្យមានការបោះឆ្នោតមួយដែលនឹងផ្ដល់យុត្តិធម៌ដល់គណៈបកលោកបានដែរឬទេបាទហើយបើបានហេតុអ្វីបោះឆ្នោតលើកនេះដែលយើងរៀបរាប់ពីសកលវាទៅមួយដងចង់គិតថាឥឡូវគ្រាន់បើច្រើនជាងការចាត់ឡើងទីមុនតែបើតើវាមិនបានល្អដូចយើងចង់បាន 100% ទេតែប៉ុន្តែខ្ញុំយល់ថាឥឡូវនេះខ្ញុំអាចសន្និដ្ឋានថាសេរីយុត្តិធម៌បានទេតែគ្រាន់តែដល់ទីបោះឆ្នោតហើយបានយើងតែចាប់បានខុសឆ្នោតបោះឆ្នោតទៅបានយើងមើលឃើញថាការបោះឆ្នោតហ្នឹងវាសេរីនិងយុត្តិធម៌ពីណាប៉ុន្តែអ្វីដែលជាចំណាត់ការឥឡូវនេះខ្ញុំមើលទៅឃើញអាចទទួលយកបានបាទអរគុណលោកនាយបញ្ចិនសំណួរចុងក្រោយតើលោកយល់យ៉ាងណាដែរចំពោះការដែលគណៈបកកាន់អំណាចយកអាសនៈអ្នកដែលឈ្នះឆ្នោតនោះទៅចែកឲ្យគណៈបកដតីដែលមិនតែទៅប្រជាពលរដ្ឋអាចបានបោះឆ្នោតឲ្យទេហើយគណៈបកដតីនោះរួមទាំងគណៈបករបស់លោកផងដែរតើលោកយល់ថាយ៉ាងម៉េចដែរចំពោះចំណាត់ការបែបនេះជំនឿជឿទៅតើតើយើងយកស្ដាប់មកនិយាយគណៈបកព្រមបន្តិចនៅក្នុងឆ្នាំ2013យើងមានកម្លាំងទឹកឆ្លាក់លៀនអ្នកដែរហើយมันអាចមកចោតប្រកាន់គណៈបកព្រមបន្តិចថាជាគណៈបកយើងទៅចោលប្លន់យកអីគេយកកៅអីរបស់គេមកគ្រប់គ្រងអានេះគឺថាមិនមែនយើងធ្វើនៅក្រៅច្បាប់ទេយើងធ្វើនៅក្នុងក្របខណ្ឌច្បាប់ទាំងអស់មិនមែនមានន័យថាយើងនៅស្គៀមអត់មានចំណេញសោះដូចគេឲ្យមកអានេះវាអាចយុត្តិធម៌ទេតែយើងមានជាងកលាស់លៀនអ្នកដែរឥឡូវចំណុចទីច្រើនយើងមកវិញហើយសូមមេត្តាអញ្ជើញទៅបោះឆ្នោតហើយបោះឲ្យខ្ញុំមកបោះឲ្យគណៈបកជនទៅមកពីរឿងនេះបាត់បីបាទបាទសូមអរគុណលោកញ៉ៃប៊ុនចិនដែលផ្ដល់ឱកាសឲ្យយើងខ្ញុំបានសម្ភាសន៍នៅថ្ងៃនេះបាទសូមជម្រាបលាបាទសូមអរគុណសូមអរគុណអ្នកសេរីសូមអរគុណបងប្អូនប្រជាពលរដ្ឋដែលលើកបានស្ដាប់នៅវិទ្យុអសេរីនេះផងដែរបាទលោកនាងកញ្ញាទើបបានស្ដាប់បទសម្ភាសន៍របស់លោកមួងណារ៉េតនៃវិទ្យុអសេរីជាមួយអ្នកនាំពាក្យគណៈបកហ្វុនស៊ីពេចលោកយេតប៊ុនចិនជួយវិញហេតុផលដែលគណៈបកមួយនេះសម្រាប់ចូលរួមការបោះឆ្នោតសកលនៅថ្ងៃទី29ខែកក្កដាកាលមុខនេះជាបន្តទៅទៀតនេះខ្ញុំបាទសេកបណ្ឌិតសូមជូនព័ត៌មានបញ្ចប់សហភាពសហជីពកម្ពុជាស្នើឲ្យប្រសិទ្ធិកុំអនុម័តលើសេចក្តីព្រាងច្បាប់ស្ដីពីវិសោធនកម្មច្បាប់ការងារដោយសារយល់ឃើញថាច្បាប់នេះនឹងធ្វើឲ្យប៉ះពាល់ដល់ផលប្រយោជន៍របស់កម្មករក្រោយពេលដាក់ឲ្យអនុវត្តរបបក្រុងភ្នំពេញចង់កែប្រែមាត្រាមួយចំនួននៃច្បាប់ស្តីពីការងារដោយលើកឡើងថានេះជាការគិតគូរពីផលប្រយោជន៍ដល់កម្មករនិយោជិតក៏ប៉ុន្តែសហជីពឯករាជ្យមិនគាំទ្រចំពោះដំណើរការកែប្រែច្បាប់នោះឡើយត្បិតវាត្រូវបានធ្វើឡើងដោយគ្មានការពិភាក្សាយោបល់ឲ្យបានគ្រប់ជ្រុងជ្រោយពីគ្រប់ភាគីពាក់ព័ន្ធនោះឡើយសហរដ្ឋអាមេរិក
đã mê con ông cái đẹp lục hồn sáng, khi nông bật chi khám đã trở bằng cọ trọng xâm bắt môn kỳ. Lục hình bồn hiền, đã chi mê bình chia ca này con ông cái đẹp ở bò lục đi dụ rõ mặt trời hồn sáng, trở bàn ca giá lầy kết ca xa thịt nạ này đi dụ cơ than rõ tà nà kì ảm rích, bỏ ca ca phí thai tì đập bì khai mít thô nam ở xa lmình, đòi bằng chô tới khi nông bật chi khám ưu, này bật cô đã trở rộng toàn là cầm, cọng chấp bắp của lục bò Magnitsky. Đòi xa tại ca châu đại châu chướng, khả nông ca rùm lốp sức mạng nụ, nâng lật thị bà chìa thập bà tay nơi Campuchia. Sa hạ ở rốt Amrit rô khuyên thà, lục hình bồn hiến, ban rùm lốp sức mạng nụ thôn thương hồ, khả nông rời dạp phêl chạy tràn chân nam trong cao này. Rùm tàng ông Pư Hăng Sa, ca bì chân nam bì bòn đọc bấy nơi các bài vọt phân nụm. Nâng ông Pư Hăng Sa viết đom đom nàng riết, ca nạ bà chàng bì rúp, nơi mục rõ sạp hìa, ca bì chân nam bì bòn đọc rằm. Lục hình bồn hiên có cho phép bọn nâng ông Pư Hăng Sa, khả nông ca bọn krap lực krom nẹ tò vá, nâng sạc ca mạch chôn kà đạ phá phá chăng. Đôi chìa ca bọc cổ bạch lực nẹ tò vá A Hăng Sa, ca phích nam mùi bọn phạm bồn rồi cài sập rộng phí, đã thua ở sạp nâng rộp buôn mà nụ chìa chán, rùm tàng rộp buôn chôn chít Amerikang mùi rù phòng. Chìa lạc tập hò, nây ông Pư rùm lộp sạch thịt mà nụ tàng nì, khang rô tàn kì Amerik, nâng chặt với thiên ca tàng lai, đám bay bằng cọ trò xâm bắt. Rưu phò bà giọt xe tiết đã tạp bọn nâng lục hình bồn hiền. Mình trông tay bằng cọ trọc xe bắt lục hình bồn hiền bồn đọc tì. Xa rốt Amrit có nâng ham khuất chôn chít Amritang đọc tì tiết mình ai rốt xí rưu tạ tôn chì môi nâng lục hình bồn hiền tiết nụ lòi. Nhi chì cả nây tì môi hói đã xa rốt Amrit ạ đồ vọt với thiên ca các đầu khả nông ca đã tôn nạ cam lư môn trây nè rộp bọp lục hồn sán đã cầm phung rộng ca cao tu giang ch ក្នុងរឿងរំលោភសិទ្ធិមនុស្សនិងបំផ្លាញលទ្ធិប្រជាធិបតេយ្យក្រោយការរំលាយគណៈបក្សសង្គ្រោះជាតិដំណាងសហគមន៍ខ្មែរនៅប្រទេសអូស្ត្រាលីឲ្យដឹងការពីថ្ងៃទី12ខែមិថុនាម្សិលមិញថាស្ថានទូតជប៉ុនប្រចាំនៅទីក្រុងកុងបេរ៉ានៃរដ្ឋធានីប្រទេសអូស្ត្រាលីយល់ព្រមទទួលញត្តិរបស់ពួកគាត់ហើយមន្ត្រីជាន់ខ្ពស់កិច្ចការនយោបាយនៃស្ថានទូតជប៉ុនបានចេញមកទទួលញត្តិបានសន្យាថានឹងបញ្ជូនញត្តិនោះជូនទៅរដ្
បាទលោកនាងកញ្ញាប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីការផ្សាយរយៈពេលមួយម៉ោងនៃវិទ្យុអាស៊ីសេរីជាភាសាខ្មែរនៅពេលនេះចប់តែប៉ុណ្ណេះយើងខ្ញុំសូមគ្រប់ជូនពរដល់អស់លោកនាងព្រមទាំងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកំបីគ្លៀងគ្លាយខ្ញុំបាទសេកបណ្ឌិតព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអាស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលា